কদিন হরে হরে বিরিয়ানি খাইতে খাইতে মুখ টুক এক্কেরে বেরা বেরা অই গেছে, ইয়াল্লাই আইজকে চলি আইছি এক্কেরে খিচুড়ি খাইতাম। আসসালামু আলাইকুম, কি অবস্থা বেক্কুন? আঁই জুলাল বিয়া। তো বরাবরের মতন বিরিয়ানির রান্নাত যেরকম নীরব, তারপরে কাউসার, তারপরে রিয়াজে হেল্প করে, আইজকে হিগুনে হেল্প করতে আছে, আঁই শুধু খাড়াই খাড়াই চাইতে আছি। তো কথা অইছে, হেদিন করে হঠাৎ করে রাইত কয় ভাত খাইতো না, কুনু করে ভাতত মনে কয় না, হানজন আস্তা টাস্তা খাইছি, তো ইয়াল্লাই হরে খিচুড়ি রানবো, খিচুড়ি খাইবো, তো খিচুড়ির আয়োজন করি ফেলাইছি। এক্কেরে ময় মশলা বেগ্গিন কুটাকাটি করি রেডি করি ফেলাইছি রাঁধনের লাই। ইয়ান দি চাইল আর মুসুরির ডাইল ভিজাইও রেডি করি হইছি, যেন রাঁধার সময় কোনো কিছু এক্কেরে টোকান না লাগে, আতর কাছে বেগ্গিন হাই। তো এই তো প্রথমে এক্কেরে তেলর উপর কড়াইয়া ছড়াই দিছি, থুক্কু কড়াইয়ার উপর তেল ছড়াই দিছি আর কি। তো তেল মোটামুটি তাতি উইট্টে, ইয়ার উপরে হেঁয়াজ দি দিছি, হেঁয়াজ ইগিনরে ভালা করি লাড়ি চাড়ি এক্কেরে ব্রাউন কালার লইতে আছে। আইজকে রাঁধনের লাই রিয়াজরে খাড়া করাই দিছি, আর হত্তি দিন হত্তি দিন কিচেনের কাছে ইগিন এক্কেরে কোনোদিন আনন্দ করি করি আর কি, হত্তি দিন আসলে রেগুলার অইলে ভালা লাগে না। আর হাছা কথা কইতে বিরিয়ানি 2-3 বছর আগে একবার বাইত রাঁইল্লো, আঁই খিচুড়ি আঁর জীবনেও রাঁধি ন। তো ইয়াল্লাই আইজকে হিগিয়ে রাঁধক, আন্দাজে ভুল টুল করি লাভ আছে নি, আইজকে চাই লই হরে রাঁধিম, হরে তো মোটামুটি সহজে আছে, হাইল্লাম ওই নিজে। তো হিগে এক্কেরে একে একে রুন, আদা, মশলা, জিরা যা আছে বেগ্গিন দি দিতে আছে তেলর উপরে, হেঁয়াজর উপরে। এই যে বেগ্গিন দেওয়ানোর হরে লাস্ট অনে এক্কেরে কাঁচা মরিচ আর টমেটো দি দিছি। তো বেগ্গিন শেষ অইছে, আর মশলা ইগিনরে এক্কেরে আগুন বাড়াই দি ভালা করি লাড়ি চাড়ি লইছি, হেয়ার ইয়ানো পরিমাণ মতো হানি কদু দি দিছি, কারণ কিল্লাই না মশলা ইগিন আবার হোড়া যাই যাইবো। হেয়ার মোরগ ভাজি করি হইছে দেন হিগিন দি দিছি। মোরগ বলতে মোরগর ঠ্যাং টুং আছিল আর পিডি। ঠ্যাং কইছি দে আবার শুধু ঠ্যাং মনে করিয়েন না, মোরগর গেন্ডি টেন্ডি যা আছিল, মানে টুরা বিডি যেগিন থায় আর কি, মোরগর গেতে হিগিন আছিল। তো here হরে দে ওই যে ডাইল আর চাইলে খিচুড়ি কয় দেন মাইনষে কথায় কথায়, তো ডাইল চাইল ইগুন এক্কেরে খিচুড়ি দি দিছি, দি সুন্দর মতো হানি টানি যা লাগে পরিমাণ মতো দি, লাস্টে আলু আছিল, আলু হিগিনও দি দিছি। ডাইল চাইল আলু হানি যা দেন না বেগ্গিন দি, হিগিন এক্কেরে বন্ডা মুন্ডি হইছে, here ইয়ানো ডিম ছড়াই দিছি। ডিম ছড়াই দিছি, ইয়ানো মনে প্ল্যান আইছে হঠাৎ করি ডিমের কোরমা করিম। এই হাকে দি খিচুড়ি চুলার দিকে এনি দে খিচুড়ি হিগিন মোটামুটি অই আইছে, ঝোল টোল হুয়াই গেছে, ডিমও হিদ্দ অই গেছে, ডিম টিম হিগিনরে কাউসাররে লাগাই দিছি চিলনের লাই, হিগেরে কাম ইগিন লাগাই দি হত্তি সময় এক্কা। তো here হরে যেন কাউসারে ডিম হিগুন চিলি টিলি দিছে, আঁই ডিম হিগুন এক্কেরে নুন টুন কদ্দুর মাই লইছি, ইয়ান আর বেশি কিছু দিতাম না, যেহেতু ডিমের কোরমা করিম, শুধু ইয়ান আপনার ওই নুন কদ্দুর দি তেলর উপরে ইগুন লাড়ি চাড়ি লইম আর কি। তো যাক, here হরে আবারও তেলর উপরে কড়াইয়া ছড়াই দিছি, আর দূর কড়াইয়ার উপরে তেল ছড়াই দিছি। তো যাক, কড়াইয়ার উপরে তেল হিগুন যেন তাতি গেছে, এক্কেরে ডিম হিগুন সুন্দর করি চৌগা, আমরা মানুষ, ইয়াল্লাই ডিমও দিছি চৌগা, সুন্দর করি ভাজি লইতে আছে, ভাজা টাজা অলরেডি শেষ অই গেছে। ইয়ান দি আবার দুধর প্যাকেট দুগা আনি হইছে, হিগুন সুন্দর করি গুলি টুলি লইছি, ডিমের কোরমা যেহেতু আঁই করিম, আঁই বেগ্গিন করতে আছি। তো দুধ টুধ গুলি here হরে আবার কড়াইয়ার উপরে তেল ছড়াই দিছি, তেলর উপরে ময় মশলা বেগ্গিন দি দিতে আছি ডিমের কোরমা করনের লাই। আসলে ডিমের কোরমা আঁই আর হয় এত করি না, আইজকে প্রথম অভিজ্ঞতা। কইছি না, বাইত থাকতে আঁর জীবনে আঁই এগ্গা ডিমও ভাজি করি খাই। আঁর মা দেন রাঁধা বাড়া করতে আঁই হিগিন দেখতাম আর কি, নিজের কোনো অভিজ্ঞতা নাই। তো মোটামুটি হে দেনের তো ইয়ানো যে কদ্দুর রাঁধছি, কোনোটা এক্কেরে খারাপ অয় না, কোনোটা এক্কেরে বেশ কম অয় না, তেমন একটা। তো ডিমের কোরমা কিন্তু মাইনষে অনেক স্পেশাল ভাবে করে, আমরা এত স্পেশাল ভাবে করি না। উপস্থিত আঙ্গো আতর কাছে যা থাকে আমরা তা দিয়ে করি, অনেকে অনেক কিছু দেয়, নাইলে দুধ টুধ দেয়, হেতাগিন আমরা ইয়ান ব্যাচেলার হোলাইনর ভিতরে কোনায় হাই। আসলে ডিমের কোরমার প্ল্যান এটা আঁর মাথাত আইছে, কই খিচুড়ি যেন রাঁধবো আইজকে, খিচুড়ি গিন কি হুদা খাইবো নি? ডিমের কোরমা করলে পাশাপাশি হাতে হাতে এগ্গা ডিমও থাকবো, লগে কদ্দুর ঝোলও থাকবো কোরমা। তো যাক, এই তো ডিমের কোরমার মধ্যে প্রয়োজনীয় মশলা যা লাগে বেগ্গিন দি দিতে আছি, ওই যে জিরা, আদা, রুন, হেঁয়াজ বেগ্গিন দি দিতে আছি, তেজপাতা টাতা এক্কেরে বেগ্গিন দি মশলা ইগিন এক্কেরে ভালা করি লাড়ি টাড়ি লইতে আছি। Here হরে টমেটো আছিল, টমেটো দুগা কাটি দি দিছি, কই ভালা হোক খারাপ হোক দি দি যাই নইব। টমেটো দি লাড়ি টাড়ি here হরে এক্কেরে ওই যে দুধ গুলি হইছে, দুধ হিগিনও দি দিছি, কই যা অন্য হরে ওই বাগে বেগ্গিন দি দি। তো যাক, মশলার উপরে দুধ টুধ দেনের হরে যেন দেখছি ঝোল ইগিন সুন্দর কালার অই গেছে, here হরে এক্কেরে ডিম চৌগা দেন আগে দি রেডি করি হইছে, হিগুনও দি দিছি, দি এক্কেরে বন্ডা মুড্ডি হইছে। বন্ডা মুড্ডি আবার খিচুড়িরে স্মরণ করতাম গেছি গই, খিচুড়ি হিগিনর কি অবস্থা, হিগিনটারে মাশাআল্লাহ দি এক্কেরে বাক্কা ফাইন অই বই রইছে হাজির অই খানার লাই। তো যাক, খিচুড়ি যেন রেডি অই গেছে, খিচুড়িরে আর বিরক্ত না করি আঁই হাকে দি আবার ডিমের কোরমা চুলার দিকে চলি। ও মা, হিয়ানো আঁই দে ডিমের কোরমা মোটামুটি রেডি অই যাইতে আছে, কিন্তু মোটামুটি অই যাইতে আছে আর কি। তো আঁই ইয়ান দি আবার এক্কেরে হেঁয়াজ এগ্গেরে ভালা করি তেলের মধ্যে লাড়ি লই, ইয়ানো বাগার দেনের লাই আর কি। ডিমের কোরমাত বাগার না দিলে আবার ভালা লাগে না আঁর কাছে। তো বাগার দেনের হরে হিগুনর ফাইনাল লুক এক্কেরে ফাইনাল লুকর মতনই অই গেছে। ও মা, এই হাকে দি কিচেনত্তুন বার অই আঁই রুমের দিকে দে এগ্গা এক মি কাতি রইছে। খানার লাই আর কাতি সিতি রইতো না, রাইতর 11টার উরফে বাজি গেছে, বেগ্গুনরে হেডো ভুক ধরছে। আঁই নিজেও আঁই খানার লাই বই গেছি হিগুনর। তো এই হাকে দি নীরবে এক্কেরে খিচুড়ি আর ডিমের কোরমা দোনোটা লই আনছি। ইগিন অইছে আর কি আঙ্গো খিচুড়ি আর ডিমের কোরমার ফাইনাল লুক। এত কষ্ট করি রাঁধছি, এতক্ষণ পরে যদি ফাইনাল লুক না দেয় কেন অইবো? তারপরে নীরবে এক্কেরে বাড়াও শুরু করি দিছে। আর নীরবে যতই তাল বাহানা করছে, হেদিন আমরা নীরবের কথা হুনি না, হেদিন আমরা 7 আপ আনছি, আনছি, কই হিগে খাক আর না খাক, তো হিগে হিগের লাই অবশ্য মজু এগ্গে লই আনছে, বেচারা খায় না। তন্ময় ইয়ানো হরি গেছে ব্রাজিল সাপোর্টার, হিগের লাইও মজু আনছে, আর আমরা বেগ্গুনে 7 আপ খাইছি আর কি। তো আইজকের ভিডিও নিয়ে এনতা আছিল, আল্লাহ হাফেজ, বেগে ভালা থাকেন।